देवचतुर्मुखानन्द दैत्यसंगमनाश्रय महावंश्वेताद्वीपवसन्मुक्तपूजिताङ्गयुगाय नमः। श्वेतपर्वतरो प्रकाशनवराय नमः। पुंसानुस्थापितदाक्ष्याय नमः। दाक्ष्यासनिवासने नमः। ॐ मायाकूटविमानाय नमः। गरुडस्कन्दवासने नमः। ॐ अनन्ततरसे नमः। ॐ अनन्ताक्षाय नमः। अनन्तचरणाय नमः। ॐ श्रीशैलजाय नमः। ॐ दामोदराय नमः। नीलमेघनिपाय नमः। ॐ ब्रह्मादिदेवदुःखस्य विश्वरूपाय नमः। वैकुण्ठागतसद्येमविमानान्तरगताय नमः। अगस्त्यावर्तिताशेषजनविद्वोचराय नमः। वासुदेवाय नमः। ॐ हरये नमः। ॐ तीर्थपङ्कजवासने नमः। वामदेवप्रियाय नमः। ॐ जनकेशप्रदाने नमः। मार्कण्डेयमगातीर्थजातपञ्चभटाणे नमः। वाक्पते ब्रह्मदात्रे नमः। ॐ చంద్రలావణ్యదాయనే నమ. ఓం నారాయణ నగేశాయ నమ. ఓం బ్రహ్మగుప్తోత్సవాయ నమ. ఓం శంఖచక్రవణాకృతరాయ నమ. ఓం ద్రవన్నదహస్త విగ్రహాయ నమ. ఓం కేశవాయ నమ. ఓం నిత్యయవనమూర్తయ నమ. ఓం అద్యదాతృప్రార్తే నమ. ఓం విశ్వతీర్థాగారణే నమ. ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ. ఓం కుమారా దారికావాస స్కందాభిష్టపదాయ నమ. ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః. ఓం శ్వేతాద్వీపవసన్ముక్తపూజితాంగయుగాయ నమః। శ్వేతపర్వతరో ప్రకాశనవరాయ నమః। పుంసానుస్థాపితదాక్ష్యాయ నమః। దాక్ష్యాసనివాసనే నమః। ఓం మాయాకూటవిమానాయ నమః। గరుడస్కందవాసనే నమః। ఓం అనంతతరసే నమః। ఓం అనంతాక్షాయ నమః। అనంతచరణాయ నమః। ఓం శ్రీశైలజాయ నమః। ఓం దామోదరాయ నమః। నీలమేఘనిపాయ నమః। ఓం బ్రహ్మాదిదేవదుఃఖస్య విశ్వరూపాయ నమః। वैकुण्ठागतसद्येमविमानान्तरगताय नमः। अगस्त्यावर्तिताशेषजनविद्वोचराय नमः। वासुदेवाय नमः। ॐ हरये नमः। ॐ तीर्थपङ्कजवासने नमः। वामदेवप्रियाय नमः। ॐ जनकेशप्रदायने नमः। मार्कण्डेयमगातीर्थजातपञ्चभटाणे नमः। वाक्पते ब्रह्मदात्रे नमः। ॐ చంద్రలావణ్యదాయనే నమ. ఓం నారాయణ నగేశాయ నమ. ఓం బ్రహ్మగుప్తోత్సవాయ నమ. ఓం శంఖచక్రవణాకృతరాయ నమ. ఓం ద్రవన్నదహస్త విగ్రహాయ నమ. ఓం కేశవాయ నమ. ఓం నిత్యయవనమూర్తయ నమ. ఓం అద్యదాతృప్రార్తే నమ. ఓం విశ్వతీర్థాగారణే నమ. ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ. ఓం కుమారా దారికావాస స్కందాభిష్టపదాయ నమ. ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః। ఓం శ్వేతాద్వీపవసన్ముక్తపూజితాంగయుగాయ నమః। శ్వేతపర్వతరో ప్రకాశనవరాయ నమః। పుంసానుస్థాపితదాక్ష్యాయ నమః। దాక్ష్యాసనివాసనే నమః। ఓం మాయాకూటవిమానాయ నమః। గరుడస్కందవాసనే నమః। ఓం అనంతతరసే నమః। ఓం అనంతాక్షాయ నమః। అనంతచరణాయ నమః। ఓం శ్రీశైలజాయ నమః। ఓం దామోదరాయ నమః। నీలమేఘనిపాయ నమః। ఓం బ్రహ్మాదిదేవదుఃఖస్య విశ్వరూపాయ నమః। वैकुण्ठागतसद्येमविमानान्तरगताय नमः। अगस्त्यावर्तिताशेषजनविद्वोचराय नमः। वासुदेवाय नमः। ॐ हरये नमः। ॐ तीर्थपङ्कजवासने नमः। वामदेवप्रियाय नमः। ॐ जनकेशप्रदायने नमः। मार्कण्डेयमगातीर्थजातपञ्चभटाणे नमः। वाक्पते ब्रह्मदात्रे नमः। ॐ చంద్రలావణ్యదాయనే నమ. ఓం నారాయణ నగేశాయ నమ. ఓం బ్రహ్మగుప్తోత్సవాయ నమ. ఓం శంఖచక్రవణాకృతరాయ నమ. ఓం ద్రవన్నదహస్త విగ్రహాయ నమ. ఓం కేశవాయ నమ. ఓం నిత్యయవనమూర్తయ నమ. ఓం అద్యదాతృప్రార్తే నమ. ఓం విశ్వతీర్థాగారణే నమ. ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ. ఓం కుమారా దారికావాస స్కందాభిష్టపదాయ నమ. ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః। ఓం శ్వేతాద్వీపవసన్ముక్తపూజితాంగయుగాయ నమః। శ్వేతపర్వతరో ప్రకాశనవరాయ నమః। పుంసానుస్థాపితదాక్ష్యాయ నమః। దాక్ష్యాసనివాసనే నమః। ఓం మాయాకూటవిమానాయ నమః। గరుడస్కందవాసనే నమః। ఓం అనంతతరసే నమః। ఓం అనంతాక్షాయ నమః। అనంతచరణాయ నమః। ఓం శ్రీశైలజాయ నమః। ఓం దామోదరాయ నమః। నీలమేఘనిపాయ నమః। ఓం బ్రహ్మాదిదేవదుఃఖస్య విశ్వరూపాయ నమః। वैकुण्ठागतसद्येमविमानान्तरगताय नमः। अगस्त्यावर्तिताशेषजनविद्वोचराय नमः। वासुदेवाय नमः। ॐ हरये नमः। ॐ तीर्थपङ्कजवासने नमः। वामदेवप्रियाय नमः। ॐ जनकेशप्रदायने नमः। मार्कण्डेयमगातीर्थजातपञ्चभटाणे नमः। वाक्पते ब्रह्मदात्रे नमः। ॐ చంద్రలావణ్యదాయనే నమ. ఓం నారాయణ నగేశాయ నమ. ఓం బ్రహ్మగుప్తోత్సవాయ నమ. ఓం శంఖచక్రవణాకృతరాయ నమ. ఓం ద్రవన్నదహస్త విగ్రహాయ నమ. ఓం కేశవాయ నమ. ఓం నిత్యయవనమూర్తయ నమ. ఓం అద్యదాతృప్రార్తే నమ. ఓం విశ్వతీర్థాగారణే నమ. ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ. ఓం కుమారా దారికావాస స్కందాభిష్టపదాయ నమ. ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః। ఓం శ్వేతాద్వీపవసన్ముక్తపూజితాంగయుగాయ నమః। श्वेतपरवतरो प्रकाशनवराय नमः ॐ सानुस्थापितदाक्ष्याय नमः दाक्ष्यासनिवासने नमः ॐ मायाकूटविमानाय नमः गरुडस्कन्दवासने नमः ॐ अनन्ततरसे नमः ॐ अनन्ताक्षाय नमः अनन्तचरणाय नमः ॐ श्रीशैलयाय नमः ॐ दामोदराय नमः नीलमेघनिपाय नमः ॐ ब्रह्मादिदेवदुर्धस्य विश्वरूपाय नमः वैकुण्ठागतसद्येमविमानान्तरगताय नमः अगस्त्यावृत्तीताशेषजनविगोचराय नमः वासुदेवाय नमः ॐ हरये नमः ॐ तीर्थपङ्कजवासने नमः वामदेवप्रियाय नमः ॐ जनकेशप्रदाने नमः मार्कण्डेयमगातीर्थजातपुण्यप्रदाने नमः वाक्पते ब्रह्मदात्रे नमः ॐ చంద్రలావణ్యదాయనే నమ ఓం నారాయణ గేశాయ నమ ఓం బ్రహ్మగుప్తోత్సవాయ నమ ఓం శంఖచక్రవణాస్కృతరాయ నమ ఓం ద్రవన్నందహస్త విగ్రహాయ నమ ఓం కేశవాయ నమ ఓం నిత్యయవనమూర్తయ నమ ఓం అద్యదాతృప్రాతే నమ ఓం విశ్వతీర్థాగారణే నమ ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ ఓం కుమారాధారికావాస స్కందాభిష్టపదాయ నమ ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః ఓం శ్వేతాద్వీపవసన్ముక్త ఉచితాంగయుగాయ నమః శ్వేతపర్వతలో ప్రకాశనవరాయ నమః ఓం సానుస్థాపిత దాక్ష్యాయ నమః దాక్ష్యాస నివాసనే నమః ఓం మాయాకూట విమానాయ నమః గరుడస్కందవాసనే నమః ఓం అనంతతరసే నమః ఓం అనంతాక్షాయ నమః అనంతచరణాయ నమః ఓం శ్రీశైలజాయ నమః ఓం దామోదరాయ నమః నీలమేఘనిపాయ నమః ఓం బ్రహ్మాదిదేవదుర్ధస్య విశ్వరూపాయ నమః వైకుంఠాగతసద్యేమవిమానాంతరగతాయ నమః అగస్త్యావృత్తితాశేషజనవిగోచరాయ నమః వాసుదేవాయ నమః ఓం హరయే నమః ఓం తీర్థపంకజవాసనే నమః వామదేవప్రియాయ నమః ఓం జనకేశప్రదానే నమః మార్కండేయమగాతీర్థజాతపుణ్యప్రదానే నమః వాక్పతే బ్రహ్మదాత్రే నమః ఓం చంద్రలావణ్యదాయనే నమ ఓం నారాయణ గేశాయ నమ ఓం బ్రహ్మగుప్తోత్సవాయ నమ ఓం శంఖచక్రవణాస్కృతరాయ నమ ఓం ద్రవన్నందహస్త విగ్రహాయ నమ ఓం కేశవాయ నమ ఓం నిత్యయవనమూర్తయ నమ ఓం అద్యదాతృప్రాతే నమ ఓం విశ్వతీర్థాగారణే నమ ఓం తీర్థస్వామి సరస్నాథమనజాభిష్టపదాయనే నమ ఓం కుమారాధారికావాస స్కందాభిష్టపదాయ నమ ఓం ఓం దేవచతుర్ముఖానంద దైత్యసంగమనాశ్రయ నమః ఓం శ్వేతాద్వీపవసన్ముక్త ఉచితాంగయుగాయ నమః శ్వేతపర్వతలో ప్రకాశనవరాయ నమః ఓం సానుస్థాపిత దాక్ష్యాయ నమః దాక్ష్యాస నివాసనే నమః ఓం మాయాకూట విమానాయ నమః గరుడస్కందవాసనే నమః ఓం అనంతతరసే నమః ఓం అనంతాక్షాయ నమః అనంతచరణాయ నమః ఓం శ్రీశైలజాయ నమః ఓం దామోదరాయ నమః నీలమేఘనిపాయ నమః ఓం బ్రహ్మాదిదేవదుర్ధస్య విశ్వరూపాయ నమః వైకుంఠాగతసద్యేమవిమానాంతరగతాయ నమః అగస్త్యావృత్తితాశేషజనవిగోచరాయ నమః వాసుదేవాయ నమః ఓం హరయే నమః ఓం తీర్థపంకజవాసనే నమః వామదేవప్రియాయ నమః ఓం జనకేశప్రదానే నమః మార్కండేయమగాతీర్థజాతపుణ్యప్రదానే నమః వాక్పతే బ్రహ్మదాత్రే నమః ఓం చంద్రలావణ్యదాయనే నమ ఓం నారాయణ గేశాయ నమ ఓం బ్రహ్మగుప్తోత్సవాయ నమ ఓం.